Aphrangsi nelihin pen Karbi Anglong arat do-an aphan sitame adap kimi kardom nangpajir-iklo, kardom. Pini adap abirta along pen neli Sami Lupika Ronghangpi. Aphrangsi birta thepi. Karbi Anglong Autonomous Council BJP arat chari asong atum pen Unity, Victory and Prosperity Rally kepadopon. Santipur along pini Vijit Bharat Sankalp Yatra pu mei kepado. Non birta angton pen arjupon sinang. Karbi Anglong Autonomous Council BJP arat chari asong atum pen Unity, Victory and Prosperity Rally kepadopon. Pini Phaikuni achiklo niphai 24 arni Dhansiri MAC constituency apharman Dhansiri Pathu Aklam along Unity, Victory and Prosperity Rally rat ameipi kepamanpon. Karbi Anglong Autonomous Council constituency tin along mei kepadopon ason thakthaksi pini lethot ta Dhansiri MAC constituency apharman Unity, Victory and Prosperity Rally Dhansiri Pathu Aklam along rat ameipi padopon. Bangso mei along manpeng aluhi sarpo aman pen kachetongdun KAAC a-CEM Doctor Tuliram Ronghang pen chetongdun. Lapen MLA Bidya Sing Engleng, MLA Dorsing Ronghang, KAAC a-Speaker Raju Tisso, EM Surya Rongphar, EM Amarsing Tisso, EM Richard Tokbi, MAC Johnny Timung lapen EM, MAC anparta kedo-an board chairman atum ta mei along chetong. Pini Unity, Victory and Prosperity Rally amei along Karbi Cultural Troupe mate Karbi Kanbarim Lengpum Sakchan akekan sitame paklangpon. Bangso mei along Doctor Tuliram Ronghang pen kaningjepon ke non kaselamponbom Diphu pen Dhansiri kacheleng atovar chiklo jon pho angbong pen patangponvekji lapen rong arlo atok anut atovar anta selamponpo puta Dhansiri arat athengno lamchak chipipon. Lasi non nangkeleji MP election sitame ke-ongdung avote pen BJP aphan vote pira pahai thunangpo puta ningjepon. Pini bangso amei along sai katiki arat atum aphan panong pisi spray machine sitame ke-ongdung arat aphan pipajirpon. Rustom Hanse report, Public TV, Karbi Anglong. Self help গ্ৰুপবিলাকক যিটো বিনামূলীয়া 50,000 পৰা আৰম্ভ কৰি 1 লাখ, 2 লাখলৈকে সেই গোটেইখিনি আৰু নিবনুৱা সমস্যাবিলাকক সমাধান কৰাৰ স্বাৰ্থত এই গোটেইখিনি যিবিলাকৰ নিবনুৱা, যিবিলাকৰ চাকৰি বাকৰি পোৱা নাই, তেওঁলোকৰ কাৰণে চৰকাৰে জিৰ' ইণ্টাৰেষ্টত 2 লাখ টকা লোন দিয়ে। আৰু যিবিলাকক টেকনিকেল পাছ, যিবিলাকৰ BE পাছ কৰিছে, যিবিলাকৰ বেলেগ বেলেগ agriculture BSc পাছ কৰিছে, কোনোবা ভেটেৰিনেৰী ডক্টৰ পাছ কৰিছে, তেওঁলোকৰ চেল্ফ ডিপেণ্ডেণ্ট, নিজৰ ভৰিত নিজে থিয় হৈ পৰিবৰ কাৰণে অসম চৰকাৰৰ পৰা এতিয়া 5 লাখ টকা লোন দিয়া হয়। এনেধৰণৰ আমি প্ৰত্যেক MAC সমষ্টিত আমি সভাখন আয়োজন কৰা গৈ আছে। Unity, victory and prosperity. আমি একতা হৈ আমি ভিক্টৰী কৰিছোঁ মানে 26টা সমষ্টি। গতিকে সেই আৰু আজি সেই সভাৰ লগতে খাপ মিলাই যে বেলেগ বেলেগৰ ৰাজনৈতিক দলৰ পৰা আজি ধনশিৰি এৰিয়া মণ্ডল কংগ্ৰেছৰ সভাপতিৰ পৰা, উপ সভাপতিৰ পৰা আৰম্ভ কৰি গোটেইখিনি আজি যোগদান কৰা হৈছে। প্ৰায় লিষ্টৰ মতে প্ৰায় 700তকৈ অধিক গাঁও পৰিয়ালে আজি কংগ্ৰেছৰ পৰা আৰু বেলেগৰ ৰাজনৈতিক দলৰ পৰা আমাক ত্যাগ কৰি ইয়াত BJP দলত। গতিকে MAC নিৰ্বাচন, কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ নিৰ্বাচনৰ, MAC ইলেকশ্যনৰ নিৰ্বাচনৰ পিছত যে এক্স CEM মুজাৰি হানছেৰ পৰা আৰম্ভ কৰি, এক্স EM Chomang চৌৰ পৰা আৰম্ভ কৰি, এক্স স্পীকাৰ অধ্যক্ষ আমাৰ বাজং টিছ'ৰ পৰা আৰম্ভ কৰি এনেধৰণৰ বহুত কেইজনৰ যোগদান কৰা হৈছে, বিশেষকৈ কংগ্ৰেছৰ। কংগ্ৰেছ যোৱাবাৰ কিছুমান কেণ্ডিডেট তেওঁলোকৰ আমাৰ ভাৰতীয় জনতা পাৰ্টি আৰু জিলা কংগ্ৰেছৰ ৱেষ্ট কাৰ্বি আংলঙৰ সভাপতিও আছে আমাৰ তেওঁৰ পৰা ত্যাগ কৰি জিলাৰ সভাপতি পৰা ত্যাগ কৰি পৰা আৰম্ভ কৰি যিবিলাকৰ x CEM, x EM, x speaker, এনেধৰণৰ বহুত কেইজনৰ ভাৰতীয় জনতা পাৰ্টীলৈ যোগদান কৰিছে। প্ৰায় 31,000তকৈ অধিক ব্যক্তিয়ে যোগদান কৰিছে, এতিয়াও যোগদান হৈ আছে। গোটেই ৰাইজৰ, কাৰ্বি আংলং ৰাইজে আমাক আশীৰ্বাদ দিছে, মৰম কৰিছে। কাৰণ আপোনালোকে জানে, কাৰ্বি আংলঙত এটা স্থায়ী শান্তি হৈছে। কোনো জাতি জনগোষ্ঠীৰ লগত সংঘাত নাই। সকলো জাতি জনগোষ্ঠীৰ লগত মিলি আমি টিম কাৰ্বি আংলং গঠন কৰা হৈছে। Under the leadership of Doctor Sharma আৰু নৰেন্দ্ৰ মোদী। গতিকে এনেধৰণৰ কাৰ্বি আংলঙৰ 26টা সমষ্টিত সমান্তৰাল হিচাপে আমি ডেভেলপমেণ্টৰ কাম এই 4টা বছৰত আমি লৈ যাব বিচাৰিছোঁ। আচ্ছা, আজি কংগ্ৰেছে এখন প্ৰেছ মিট আয়োজন কৰিছিলে, তেওঁলোকে অভিযোগ তুলিছে যে প্ৰায় 5000 কোটি টকাৰ কাৰ্বি আংলঙৰ বছৰত 5000 টকা এৰি দিয়ে। মই সেইটো মই দেখিছোঁ। যিজনে এলিগেশ্যন দিছে। সেইটো AIBP scheme. হয়। সেইটো আগতে মই আপোনালোকৰ মিডিয়াৰ জৰিয়তে মই প্ৰেছ মিট দিলোঁ। আজি 2 বছৰৰ আগতে, 1 বছৰৰ আগতেও দিছে, 2 বছৰৰ আগতেও দিয়া হৈছে। এই গোটেইখিনি হাইকোৰ্টৰ পৰা ক্লিন চিট দিয়া হৈছে, ছুপ্ৰিম কোৰ্টৰ পৰা ক্লিন চিট আছে। আপোনালোকে মনত আছেনে নাই? তেখেতে মনত আছে, যেতিয়া মই আমাৰ ডিফু কাছাৰ ষ্টেডিয়ামত, তাতো মই সেই ক্লিন চিটৰ কাগজো দিছোঁ। আৰু লগতে মই কাৰ্বি আংলং autonomous council CEM বাংলো তাতো তাতে প্ৰেছ মিট দিছোঁ। গতিকে যিটো নেকি হাইকোৰ্ট আৰু ছুপ্ৰিম কোৰ্টৰ ক্লিন চিট দিয়াৰ পিছত যিটো অভিযোগ আছে আত্মসাৎ কৰিছে আৰু স্পেচিয়েল পেকেজ, এইটো স্পেচিয়েল পেকেজ নহয়, সেইটো আছে AIBP এটা পাৰ্টিকুলাৰ স্কিম আছে। সেই স্কিমবিলাক বহুত আছে, কিছুমান নিশ্চিত বুলি কয়, কিছু IRDF বুলি কয়, কিছুমান AIBP বুলি কয়, কিছুমান NRCPR বুলি স্কিম বুলি আছে। এইবিলাক ধৰক কেন্দ্ৰ চৰকাৰৰ পৰা কিছুমান আঁচনি আমি পঠালে তেওঁলোকৰ গ্ৰহণ কৰি একচেপ্ট কৰিলে সেই আঁচনিবিলাকে দিয়ে। এইটো স্পেচিয়েল পেকেজ বুলি নহয়, কেন্দ্ৰ চৰকাৰৰ স্কিম, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আঁচনি। স্পেচিয়েল পেকেজ কোনটো কম হয়? ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া 260 ক্ৰ'ৰ্ছত যোৱা 5টা বছৰত কাৰ্বি আংলঙৰ 26টা সমষ্টিত যিটো স্পৰ্টছ কমপ্লেক্সৰ নামত দিছে, সেইটো বাজেটত নাই, SOPDও নাই। সেইটো যে আমি স্কিমটো ল'ব পাৰোঁ, কি কি আঁচনি কৰিব আমাৰ মতে হয়। মই চিন্তা কৰিছে যে নতুনকৈ উঠি অহা যিবিলাক স্পৰ্টছ লাভাৰ, যুৱক যুৱতীবিলাকৰ তেওঁলোকৰ স্বাস্থ্যৰ পৰা আৰম্ভ কৰি স্পৰ্টছৰ ক্ষেত্ৰত আগুৱাই নিয়া আছে। 26টা সমষ্টিত সমান্তৰাল হিচাপে 10 কোটি, 10 কোটি আঁচনি আমি দেখা পোৱাকৈ লৈছোঁ আৰু উদ্বোধনো কৰিছে। সেইটো স্পেচিয়েল পেকেজ বুলি কয়। ডিফুৰ ৰাস্তাবিলাকৰ যিবিলাকৰ আমি তাৰালাংচ ৰাস্তা, Santipur along pini Vijit Bharat Sankalp Yatra pu mei kepado. 24 nong Deopani constituency keparlo Santipur along pini niphai 23 arni Vijit Bharat Sankalp Yatra pu amei kepadopon. Pini niphai 23 arni Deopani constituency arlo Santipur ahithi adunghet along ongdung amonit kachetong pen Vijit Bharat Sankalp Yatra pu amei kepadopon. Laso along Deopani constituency along MAC akehai Sorbon Telenga lapen VDC chairman akehai P Alice Teronpi lapen BJP klembarim akehai Suresh Lekthe lapen kaprek kaprek BJP along keklem rapet atum labangso amei along chetongdun. Lason ahut isi lang ke-ap-i drone machine ta rat angno paklangpon. Lapen laso amei along SHG mate Self Help Group animarli atum penta alanglitum keklem pen ale kelong lapen government pen akerap kelong alam haihui pini laso amei along pen pherangke athengno chepaklangpon. Lapen agriculture klembangphu akehai Jiten Terang penta kedamtang pen non an government pen PPC kelong ma alam puthot pherangke angno ningjeponthu. Pini laso amei along pen isi kadokave aphanta kenangsot alam pachini. Athe Deopani constituency along MAC akehai Sorbon Telenga aphan pherangke atum karjupon ahut kaningjepon atengke komane aphan government pen kipiponpe PMAY-G ahemso jongsi ketangponpe dokok lapen apor ateng pen patangponpedet dokok pulote tongsekot pen FIR pidet non pusi kadokave aphanta tovar thopi. Tangte nanglitum ahem ta lapuson ketangponpe dolang ma? Jongsi do pulote Deopani MAC akehai Sorbon Telenga kaningjepon ateng le nanglitum klem-iknon. Japralangso pen Muhiram Teron, Public TV, Karbi Anglong. নমস্কাৰ, মোৰ নাম শ্ৰীমতী তেৰাংপী। ৰঙাগড়া। বিচাৰিছোঁ মানে, চৰকাৰৰ পৰা যিটো আমাক কিবা ঘৰ দিয়ে, সেই ঘৰটো আমি ভাল পাইছোঁ। চৰকাৰৰ পৰা আমাক ইমান ধুনীয়াকে আমাৰ এই ঘৰটো দিছে। তাৰপিছত ঘৰটো আমি নিজে নিজে বনালোঁ, বনাই মেলি এতিয়া বহুত ভাল পাইছোঁ। আৰু আমি অকণমান কিবা ধুনীয়াকে বনাই, মানে দুটা ৰুম এতিয়া বনাই আমি এতিয়া ঘৰটো ব্যৱহাৰ কৰি আছোঁ। তাৰপিছত আৰু এটা আৰু কিবা ধন্যবাদ দিব বিচাৰিছোঁ আৰু এতিয়া জল জীৱন, সেইটো আমি এতিয়া ইউজ কৰি আছোঁ। তাৰপিছত এতিয়া আকৌ লেট্ৰিন সেইটো এপ্লাই কৰিছোঁ। আশা কৰিছোঁ সেইটো যাতে আমি পাম। আৰু ঘৰো আমি ভালকে পালোঁ। তাৰপিছত ঘৰৰ যিটো জব কাৰ্ড বুলি অহা হয়, সেই জব কাৰ্ডো আমি সম্পূৰ্ণ আমি পাইছোঁ। Pini adap abirta abangke lapu-an si kangton-iklo. Kadokave aphan sitame dome thakme, kardom.